హలో ఫ్రెండ్స్, వెల్కమ్ టు రాణి వీలాగ్స్. ఈ వీకెండ్ మేము చాలా ఇంట్రెస్టింగ్ ప్లేస్కి వెళ్ళాం. దాన్ని ఇండియాలోనే నయాగరా ఫాల్స్ అంటారు, ఇండియన్ నయాగరా ఫాల్స్. ప్లీజ్ గెస్ ద నేమ్. అయితే మేము బెంగళూరులో మార్నింగ్ 7కి బయలుదేరాం. రెగ్యులర్ హైవే రూట్ కాకుండా ఫారెస్ట్ రూట్ నుంచి వెళ్ళాం అన్నమాట. ఇట్స్ అరౌండ్ 160 కిలోమీటర్స్ డిస్టెన్స్. మాకు 3.5 అవర్స్ పట్టింది. 3.5 కాదు, 4 అవర్స్ పట్టింది టోటల్గా. కానీ ఆ వ్యూ కానీ రోడ్ కానీ చాలా గ్రీనరీ అనమాట. ఈ రోడ్డు మామూలుగా ఇది ఎలా అంటే బెంగళూరు నుంచి డెంకనీకోట హైవే ఎక్కితే ఆచెట్టి ఫారెస్ట్ రిజర్వ్ ఫారెస్ట్ నుంచి మనం కృష్ణగిరి డిస్ట్రిక్ట్లోకి ఎంటర్ అయ్యి హోగనేకల్ దగ్గరికి వెళ్తాం అనమాట. అసలు ఈ జర్నీ అసలు మామూలుగా ఉండదు. మీకు అంత ఘాట్ సెక్షన్, తర్వాత మంచి లేక్స్, పీక్స్, వ్యాలీస్, మధ్యలో ఏమో మంచి పూల తోటలు, చిన్న చిన్న విలేజెస్. చాలా కొత్త హైవే, అసలు ఏ ప్యాచెస్ లేవు. అసలు మీరు చూస్తే అర్థమవుతుంది, చుట్టూరు గ్రీనరీ, గ్రీన్ వ్యాలీలోంచి వెళ్ళినట్టుగా ఉంటుంది అనమాట మనకి జర్నీ మొత్తం. అసలు ఎక్కడా కూడా మీకు అలసట అనేది ఉండదు. పైనుంచి ఎండ బాగా కొడుతుంటుంది. మేము ఇనిషియల్గా మార్నింగ్ స్టార్ట్ అయినప్పుడు వర్షం వస్తుందేమో అనుకున్నాం, బట్ స్లోలీ సన్ లైట్ స్టార్ట్ అయింది. వన్స్ తల్లి అనే విలేజ్, బెంగళూరు నుంచి తల్లి అనే విలేజ్కి వచ్చిన తర్వాత తల్లి నుంచి డెంకనీకోట హైవేకి వెళ్తాం అనమాట. తల్లి దగ్గర పెద్ద లేక్ ఉంటుంది. ఆ లేక్ ఫొటోస్ కూడా పెట్టాను నేను, చూద్దరు. కానీ అసలు ఎంత సీనిక్ అంటే అది ఎంత బాగుంటుందా అనిపిస్తుంది అనమాట. మీరు వెళ్తేనే కానీ మీకు అర్థం కాదు ఆ రోడ్డు మీద జర్నీ కానీ, ఈ లేక్స్ కానీ, తర్వాత చామంతి పూల తోటలు కానీ చాలా బాగా డెవలప్ చేశారు. యాక్చువల్ తమిళనాడు గవర్నమెంట్ ఎక్కడికక్కడ గ్రీనరీ డెవలప్ చేశారు. అసలు హోగనేకల్ కంటే ముందు ఈ జర్నీయే చాలా బాగుంది అనిపిస్తుంది మనకి. అదిగో నేను చెప్పాను కదా ఇందాక, చామంతి పువ్వు తోటలు ఎలా ఉన్నాయి చూడండి. చక్కని పసుపు తివాచి పరిచినట్టుగా ఉంటాయి రోడ్డు పక్కన. అక్కడ కాసేపు మేము రెస్ట్ తీసుకున్నాం. ఆ తర్వాత ఇంకొద్దిగా ముందుకెళ్ళాక హోసూరు దగ్గరలో, హోసూరు లోపలికి వెళ్ళామన్నమాట. హోసూరు బయట నుంచి వెళ్ళిపోతుంది. ఒక చిన్న స్టాల్లో బ్రేక్ఫాస్ట్ చేసాం, చాలా బాగుంది. ఇందాక చెప్పాను కదా తల్లి విలేజ్ దగ్గర లేక్ అని, దాని దగ్గరలోకి వెళుతున్నాం. ఇప్పుడు చూద్దరు కానీ ఎంత పెద్ద లేక్ ఉంటుందో రైట్ సైడ్లో. ఇంకా చాలా విశేషాలు ఉన్నాయి. ఈ రోడ్ జర్నీయే చాలా ఇంట్రెస్టింగ్గా ఉంటుంది. చాలా హైట్కి వెళ్తాం అనమాట మనం గ్రౌండ్ లెవెల్ నుంచి. చాలామంది బైకర్స్ని కలిసాం రోడ్డు మీద, సైక్లిస్ట్స్ని, ఫారెస్ట్. అసలు యాక్చువల్గా ఇదంతా మంకీస్ ఇవన్నీ ఉంటాయి రోడ్డు మీద. మాకు త్రూ అవుట్ ది జర్నీ ఒక బస్సు మాకు ముందు కానీ వెనక్కి కానీ వెళ్ళేదన్నమాట. అది మీరు చూడొచ్చు. ఇప్పుడు వాళ్ళు కూడా హోగనేకల్లే వచ్చారు. కానీ వాటర్ ఫాల్ అసలు మతిపోద్ది అక్కడ. మీకు కావేరీ రివర్ మామూలుగా ఉండదు అసలు అక్కడ. అదే బ్రేక్ఫాస్ట్ చేసామన్నాను కదా, బ్రేక్ఫాస్ట్ ఫొటోస్ చూడండి. చాలా సింపుల్ బ్రేక్ఫాస్ట్. తట్ట ఇడ్లీను, 2 మసాలా వడలు, 2 తట్ట ఇడ్లీలు ఇచ్చాడు. మనిషికి ఒక 50 ఛార్జ్ చేసాడు. 150 అయింది మా ముగ్గురికి. అదిగో వ్యాలీ వ్యూ. ఆ తర్వాత బస్సు గురించి చెప్పాను కదా, మమ్మల్ని ఫాలో అవుతుందని ఆల్ ద టైం. ఇది ఒక వ్యూ పాయింట్ అనమాట. అక్కడ ఆగాం కాసేపు. అక్కడే ఇది ఉంటుంది యాక్చువల్గా ఆచెట్టి స్ట్రీమ్ అని, హిల్స్లోంచి వాటర్ వస్తూ ఉంటుంది. అసలు ఇంకా ఫోటోలు, ఆ హిల్స్ చూస్తే మర్చిపోదా. హోగనేకల్ చేరాం. తర్వాత లైఫ్ జాకెట్స్ వేసుకుని కొరల్ రైడ్కి వెళ్ళాం. ఇంకా అక్కడ కాసేపు జలకాలాడాం అన్నమాట. ఆ తర్వాత స్విమ్మింగ్ అది చేసాం. తర్వాత మళ్ళీ బ్యాక్ టు పెవిలియన్. ఏం తినాలనిపించలేదు మాకు, బయటకు వచ్చాక తిందామని. అదిగో ఆ చెట్టు లేక్ అని చెప్పాను కదా, తల్లి లేక్ ఎలా ఉందో చూడండి. అసలు అది రోడ్డు పక్కనే ఉంటుంది తల్లి లేక్ అని. ఇంకా అసలు మీరు
నెక్స్ట్ లెవెల్ అంతే. See you guys in my next video. ఎంజాయ్ చేయండి వాటర్ ఫాల్స్ని. తప్పనిసరిగా చూడవలసిన ప్రదేశం ఇది. హోగనేకల్ వాటర్ ఫాల్స్ అంటారు. ఫాల్స్ ఇన్ కృష్ణగిరి డిస్ట్రిక్ట్ ఆఫ్ తమిళనాడు. బాయ్.